आलो में मिला वाशे अखु दखा फप्या बेसे ने वठु रो ले गा दो सिया सोजी ये ता दे म पाउ ले खे वठु रो ले बे फिप बा दे आलो ने चने त मे थो म्यो ले मी बा दे आलो गो जेसु त मा रे शे ई ने द्वे तमने लो मो औ युए तने खेन लो मो सई ने थी ठो खा म्यो द्वे बे गो मा म त्वा चें म ला चें नुए तो निया दफु नाइता कौ यु निबो काउन दी तो या द्वे ठोने द्वे ऐ खान बदेन बाउ दका युए दफु ख्वन था या फित तो नयन अक्वे नाइ चनो दी दसों ठान युए फ्वे फ्वे जा ने तो मो बाउ तो गो चि ने मि दी ठो अखाय मो ये सो श्वे ने तो ची दकाउ दी तू अटाउ नकु गो तैंगा बदेन बाउ युए पो तो लाना दी चंदो को का मे हम टूबा तू दी चनो दी तू गो ची मी युए अ ओ मी दी ची गां सो दी मा ने से ने राई मे ने या तो ngẹ मियो फित तो जा यखें खा म्या का तू दो को अले ममू के तो ले ई दखा द्वे बदेन दका युए को लाना तो ठो ची गां लक को कयु द साइ ची युए नि मी दी ठो ची गले दी တကောလုံးမိုးရေဆူရွှေးနေသဖြင့်သူအိတ်ကိုကာရသည်တဲတဲတဲဖြစ်နေသည်နှုတ်သည်ခြွန်ခြွန်နဲ့မျက်လုံးမုံမုံနှလုံးတို့မှာထင်ရှားသောသူမျက်နာသည်ငင်းနေသောလက္ခဏာရှိ၏အကြောင်းတစ်ခုကိုသူစဉ်းစားနေသည်မှာအမှန်ပင်ဖြစ်သည်အဖိုလားအမလားသူမှာအသက်ရှိပါသလားအသက်ရှိလျင်သူ့သားကလေးတမီးကလေးများထံသို့ပြန်သွားဖို့ကောင်းတော့သည်လေပင်တွင်မိုးရေဆူနေသောအမွေးနဲ့နဲ့တို့သည်ကိုလံနေကြရာအောက်ရှိကအမွေးနဲ့နဲ့များသည်လေလေပင်ကိုတရက်ပတ်၍ဖြူဖွေးနေကြသည်လေရည်ဖြူဖြူနဲ့လှသောငှက်မေမေလေပင်မိုးရေချွေး၍မိုးတန်တရှိရှိမြည်နေသောကဘာကြီးတွင်နှခွန်းလောက်သာအာလိုက်သောသူ့အတန်သည်ချိုအေးလှသဖြင့်စင်စစ်ကြည်တံမဟောကောင်းကင်မှာဆင်းသက်လာသောကရုဏာတံပင်ဖြစ်သည်မိုးရီကလည်းချွေးလျက်ပဲရှိသေးသည်မိုးတံကလည်းကျဲလျက်ပဲရှိသေးသည်လေရည်ဖြူဖြူနဲ့လှသောကြီးလဲပဒင်းတကားရွက်တွင်ငေးလျက်ပဲရှိသေးသည်တလူနေလို့တော့မဖြစ်သေးဘူးလေလောက်เสียရှိတာလောက်သွားเสียရှိတာသွားမှပဲဟုတယောက်ထဲမိတန်းကကျွန်တော်သည်ကျွန်တော်ကိုမမြင်သောကြောင့်သာစိုက်အေးလက်အေးနဲ့ငင်းနေရှာသောကြီးကလေးကိုသူ့ဘာသာသူနေပါစေဟုစာရေးစပွဲရှိရာသို့ထလာခဲ့သည်စပွဲခုံပေါ်တွင်အသင့်ရှိနေပြီဖြစ်သောစာအုပ်နှစ်အုပ်ကိုမစိထောက်ခင်ကျွန်တော်သည်တစ်စည်းတစ်ဆောင်လှမ်းကြည့်မိသည်သည်တအုပ်သည်မိမာတို့၏အပြစ်ကိုပြသောစာအုပ်ဖြစ်သည်တခြားတအုပ်သည်လည်းထိုသဘောပင်ပြသောအပိုင်းပါသည့်စာအုပ်ပင်ဖြစ်သည်အော်ဒီစာအုပ်မှာမိမာတို့မကောင်းကြောင်ကြီးရေးထားတာပဲရေးတဲ့ပုံကဟာမိမတွေနဲ့ခွဲခဲ့ပြီချင်တယ်သူ့အဆိုတိုင်းသာဖြစ်ရင်မိမတွေဟာတဲဆိုးပါကလားသို့တော့မိမတွေကောင်းသည်ဖြစ်သည်ဆိုးသည်ဖြစ်စေဒီချမ်းရေးသူဟာမိမတွေအကြောင်းကိုတော့ဂရုစိုက်ပြီးရေးတာပဲအင်းဒီစာအုပ်ထဲမှာလေအဋ္ဌိယအထအပိုင်းဟာလူအလွန်အပြောများတယ်ကလားမိမတွေရဲ့အပြစ်အကြောင်းပြောကြတဲ့အခါအဲ့အပိုင်းကအကိုအကားတွေကခဏခဏပါပဲ။နောက်ပြီးမိမတွေကိုမရှိမကောင်းရှိမကောင်းတိမပေါင်းလေးခက်ပေါင်းလေးခက်သည်တဲ့ဆိုလို့ရွလို့တို့ကောင်းသားနို့ပေလို့ဒီလိုသာဖြစ်ရင်ယောက်ျားတွေဘယ်လိုနေကြမလဲလူပုံမှာမွေးမလာကြတာကောင်းသေးတော့မွေးမလာကြရင်လေအမေတွေရှိကြမှာမဟုတ်ဘူးပဲကဲကဲမွေးလာကြပါပြီတဲ့အစားဆိုအတိုင်းယောက်ျားတွေဟာဝဲကြောင်လောကကြီးကိုညီငွေ့ပြီးအလုံးပုံကြီးလောက်ကြပါရို့ဆိုပါတော့ဒီတို့အမျိုးမျိုးအရွာရွာမှာမိမတွေကြီးကြံ့ရဲမှာပေါ့တော်တော်ကြမိစ္ဆာတွေဝင်လာရင်အခက်ပဲပုံကြီးဝင်တဲ့ဒေါသထွက်ရမယ်ဆိုရင်တော်တော်ရုပ်ဆိုးအောင်မယ်ကိုင်ကိုင်တော်မရှေ့ဆက်ပြီးတွေးမနေနဲ့တော်တော်ကြရင်စာတိုက်ပိတ်သွားလိမ့်မယ်စာအုပ်မှာသူကမှလို့ပို့သူကပို့လိုက်ရင်ပြီးရောမဟုတ်လားတယောက်ထဲအတွေ့အကြုံမှာမိမိကိုယ်ကိုဆုံးမလိုက်သည်ထို့နောက်စာအုပ်ကိုတေးကြစွာဖြင့်စက်ခုနှင့်ပတ်ကနဘေးလေးဘက်တွင်ကြိုးဖြင့်ခိုင်ခိုင်ချီလိုက်သည်ထို့နောက်
เมียนับเพื่อนชิดอ่ะเช่นอุตโตบิดาสกุตัยมันจะเลี้ยหูตัวไล่สาจักกุดคู่ก็โอเพียพิการเลยดิทุนน่ะที่จะเลี้ยกูสวยไปสาวกูไปสาได้ตัวทว่าลาเคดิสาได้ตัวลูเชนลาดิอัดเว็บไปไหนมองเนี่ยตะเพียงแต่มีเมียเพื่อนทายาตะขันลงว่าไทยเนี่ยดิจะโนดิยงกันไปตัวแหลมจิมิดิแต่มีอย่างจ้า ปอดเชียงวานเลยสะดุ้งมาเมียนตะเมียนเนี่ยของเดชียงงงกะสายนี่ตัวสายมาดูกูมีอะไรเพียงอ้าโอไม่ดีทางกูว่านั่งเสียจูกาละดีใช่ไหมยงด้วยสายมาเมียมาชิดตลอดชาวบ้านตัวจำเพียดีฐานะตัวยาวตัวค่ะจันโอดีสาวกูกันเว้ยแต่ในจามาทูบีลาดีทูสายมากะกายุเว้ยเชิงคุณเดนในเทเชิงดีทูน่ะจะใส่กองกายันเบียวเว้ยสาวทั่วกูจันโอเปลี่ยนเบียดี จันโอดีจะใส่กองยองตัวใส่ตัวด้วยเวียชีดีกูเว้ยก็เสียชีดีกูกับไปเลยฐานะไปตัวเปลี่ยนลามีหุ้นเล่ไรยะซาโปได้อวิวามาเวลาตัวยาวจะอยู่ดูกูเลยก็ทัวยาวจะอยู่กูเมียลุงอยู่เมียแซมอยู่เนี่ยเออเต็นเลยชีดอ่ะเสียมากูเลยก็มีมีอีจันโอดีมีมีกิสากูอะไรเอ็มแม่วิจิตรตะพี่จะใส่กองกับไปสาวทั่วกูแต่ในจามาทัวไปเลยดี สยมาดิสาวทั้งกูก็อยู่เย็นอภิมเบตุลันจีดิทูน่าอโมอัตุยาวลาบีพี่ยุ้ยที่กูจะสร้างไปก็มวยมียากูข้าชาเนี่ยตัวยาวจะอยู่อ่ะลันยุ้ยโอ้กูเข้มวยอาจีเดบากัยสามยาทุลาบียันเดเลยเอ็งกูอยากเข้มยันเวลาทำไมสามีเวลาจะมาเปลี่ยนท่าเกเรเลยนายกูจีเลยดีเนี่ยมันเนี่ยกูเข้มอัลลอฮ์ซาระโซลาชิลาฮูเลบิโอเดดี ลงชีเล่โมเรโซโลเช่นเนี่ยที่เล่ไปยังตอนเนี่ยสยามก็แต่ไม่เนี่ยด้วยแทบจะกอดดูกูเยี่ยยูสว่าต้องชาหนีใครจะเอาไอ้สาวเอาเท่าดีในเว็บมาค้างเว้ยทุสยสายทุสยมาชาท่าตัวนี้ด้วยข้าก็เกาหลีอาชาดีจะโน้มาทุยยาวจะอยู่ไอ้ที่มาแต่เจ๊เจ๊จานนี่ตัวโมยมีเอาตาจีนี่ไม่ดีทุโมยเสียมีดีจะโบด้วยสุบงจะไปนะ โอเปสียาดมลูดีเปสียาดมลูยูบีมามิมิโดยอับปางผมยาชียายี่มียงเดดอันยิ่งตาซีเซนตัวดีกเลยจีนี่ไม่ดีทัวยาวจะอยู่ดีจะโน้ตไปตัวจะเชลี่ยวยมาดีมาตาเปียงเลยเอ๊ะเบิกอะไรไปทำไมใส่อาอมมาเลยตัวกูทำมาเปียกเขยเนี่ยฮัลโหลดูข้าวตัวมาเปียกไม่เก็บบุจีบ้าอ๋อไม่ไล่เด็บเพี้ยชิ กูแค่อคูเอี่ยวเลี้ยตอนเนี่ยแต่ก็ตัวขลังแค่ทารุโอ้ยไงอาบุบอเอลี่ไม่มาตัวมาทักเก็บเงาเบนเล่าเวนัยมาเลยน้ากูไม่มีบาบูโดหูอาเล่าแต่เปียวเปียวเนี่ยเปียววินะทศยี่มาดีแค่เอาอีเย่ตัวด้วยกูไม่มีเอี่ยยี่ไอมาทั้งบีลาดีตัวด้วยดีเชิงคันเนี่ยมีเลยอเลนตัวทว่าลาดีแค่เอามีโดทศยี่มาเอี่ยยี่แดนดีอเลนตัวทว่าลาโด โทตัวด้วยกูยาวจะอยู่อีเลดูยาอ๋ออสูดเลยปูไลยาดีชีแดนจะคู่เดียกะไปปูยาดีมาเอามียาดีเยลามาดีโอเคให้มาลอยอยู่ซะเนาะเจ้าที่มาชิลเลยมูลอ่องที่กูสั่งตัวบ้าอุดอสกาดูโบเลยซาโปได้อเวนว่าที่มามีมากันไล่เบียวเดดีมวยกาเลยช่วยเลียชีเดดีมูดังกาเลยเจเลียชีเดี จันโอดีล้วนเสียกองลาตัวทูเซ็ตเอากระลีกูมียาบีดีน้ำไปแต่ในชีด้วยเยื่อเว้นสามไม่ได้ยาไรดีทูข้าจะมาเป็นสยีมาดีไอยามาและนูลาตัลุจันโอเอาเมียลงอยู่เมียสามอยู่จีบีเอ็นจะรีเซย์จันโอไอสาวทั่วกูก้าอยู่ไรดีทูน่าไรสาวกูจีบีเลยและข้าสาวด่วนยื้อเพียบไปดูคู่กูจันโอเอามาจีบีไปไรดีจันโอดีเพียบไปสาวเอโกแล้วอยู่เย่อเมตเม เพียบไปกูสาเพจียะอาเช่นอุตโตปิดาสกุตัยมันจะเลี้ยหูเยียมีนี่อะไรกูเข็นสกุตัยมันจะเลี้ยหูเยียชาติโอตัวยาดิยงเลี้ยงเชนลาดอดิจันโอเชเชนเปลี่ยนเลี้ยยุ่ยแต่ก็ใส่โซลีหามีนัทเนี่ยเบียวเบียวเจ้าเย่อาเช่นอุตโตปิดาโกขมยังอ่ะบาพิโลกูเข็นเล่าเลยยาตะเลหูโยยินสาเย่เพียบไปกูเปลี่ยนไปเลยดิทูข้าจะมาเสียมาดิเยลงบิว
เมื่อสามปีผ่านไปจำนวนหัวใจไหลแผลบางก็จีไหลอาจารย์จะอ้างอ้างแต่ในบีมาย้อนหลังไปเลยที่ขามาเช่นที่ขามาจะมาเย่โอ้ยเอาจ้ากูเคยย้อนหลังนี้ผู้สูงกันแผลบางสายเรื่องผิวเปลี่ยนเย่เยาว์ดีทุนน่ะเสียด้วยจ้าเปลี่ยนไม่ในตัวเมียหน้าเพี้ยจำนวนหัวใจดีจีกันแผลบางก็เปลี่ยนไปดีจำนวนดีแล้วอยู่เย่แต่เราดองไปแล้วเบียร์ผู้สูงกันสาดได้ปุ๊บ มาทั่วขวางเกลอดีน้าแท้ทศีมาอีจีตังกูจ้าไล่บาดีดีอุดมปีดากาโดเงียบิวโมสาวน้องมาบาดเอ็ดได้เล็กขันเมลามาดีตะเกลือมยาดีจังกูโกเข็มพัจจีตุฮาเลือดกูกูเน่เป้เล็กขันนายเมลีพอร่าสิ้นใจเสียเป้อโลจะหางอายมาเข้าบาบูโกเข็มเอเย่บ้าตุโดใส่ยองลาเดหูเตียวเทอดุยเดมาดุริยาใจมิมิกูกูมิมิโซมาเย เองตัวเปลี่ยนลาบดีโมยดีช่วยเลี้ยบเป็นชีเดดีโมดันเลยช่วยเลี้ยบเป็นชีเดดีเลี้ยบผิวเนี่ยหน้าตัวจิกเลยมาเลยประเด็นเด็กก็ยังบ่มาชีเป็นชีเดอีละตัวตายสีดมยาเปลี่ยนตัวบีละจีโรจีบาเบตัวยาด้วยนครเราต่างอะไรตัวตัวแต่ดีจีแต่มาฮะก้องเกิดมาจากลาตัวกรุณาอาตามิวเพลิดดีโซจีสามเดือนตา อัลโดบาทองกัวลิเซชาอารมณ์เจสุจะมาเลยใช่